আজকুর দিন তো আসলে একা না, এখন দুইজন অই গেছইন, ডাবল অই গেছইন। প্লিজ আপনারা যে ভাই বইন আছইন, দোয়া করবা যে আমরার রিপন ভাইর লাগি, বিশেষ করি যে দাম্পত্য জীবনটা সুখে রইতো, শান্তিতে রইতো, সারা লাইফ ওলা থাকতা, সুখী থাকতা। অবশ্যই সবাই দোয়া করবা, ইনশাআল্লাহ। আর তো আমার দোয়া তো আছে সবার উপরে। ভালা আছইন আপনারা। আর সবরে কইছিলাম ইনশাআল্লাহ, আর শর্ট টাইমর দায় সেটা কইতাম পারছি না। তো আমার আইডিতে একটা পোস্ট দিছি, এর বাদে আমি সবার কাছে দুঃখিত আছি। যারা যারা আইছইন না, অবশ্যই বাদে আইবা আমার বাসায়। বাদে একদিন অই যিবো, সব ভিউয়ার্স একলগে, না নি? একলগে অই যিবো। একলগে অই যিবো, একবারে লাইভর মাঝে। লাইভর মাঝে। মাশাআল্লাহ, রিপন ভাই, সারা জীবন সুখে থাকো। ইয়া আল্লাহ গো, মমতাজ আফা, আপনার দোয়াখান আমার কবুল যেন অইতো, এর লাগি আমি হাজার হাজার দোয়া করলাম, আপনার দায় দোয়া করলাম ইনশাআল্লাহ। ইনশাআল্লাহ, ইনশাআল্লাহ। রিপন ভাই ভালা নি? অয় ভালা আছি, আজাদ ভাই। আলহামদুলিল্লাহ ভালা আছি। কিতা খবর? আপনি ভালা আছইন নি? কিতা কররা? কংগ্রাচুলেশন রিপন ভাই। ভাই, okay, thank you so much. একটু কংগ্রাচুলেশন। ও মামু কইবা তুমি, অনো কমেন্ট করায় নাকি? অনো গিয়া চা খাইরা। সালামু আলাইকুম। Welcome to Sylheti London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি সব ভাই বইনাইন ভালা আছইন। আজকু আপনার মধুর রাইত, আমরার সিলেটি লন্ডনর হিরো, সিলেটি লন্ডনর অ্যাডমিন, লন্ডনর অ্যাডমিন, অইলা গিয়া এমডি রিপন ভাই, আমরার রিপন ভাই গাইলো আজকু। তো আপনারা সবাই জানিলরা, আর আমরার লগে আছে অ্যাডমিন অইলা গিয়া প্রিয়াঙ্কা। আজকু রিপন ভাই সম্পর্কে কিছু কও না আনে। হ্যাঁ, রিপন ভাইয়া দাম্পত্য জীবন অনেক সুখের হোক, আর রিপন ভাইয়া অনেক ভালো থাকুক আমাদের সুমা আপুকে নিয়ে। সারা জীবন ওদের দীর্ঘায়ু কামনা করছি। এটুকু। সবাই দেখবেন। Thank you. আজকে তো গান গাইবা, গলা তো মনে হয় নাই, কেনে নাই? আজকে গলা নাই, প্রচণ্ড পরিমাণে জ্বর। তো যেমনই হয়, আমি আশা করছি আমার দর্শকরা মেনে নেবে। ওই আমার সোনা বন্ধুর গান শুনিয়া, সোনা বন্ধুর গান শুনিয়া আমার দিলে সুতে লাগলো। ওরে আইজ মারে আমি দেওরে, ওই আসমানের সবাই, গোয়ালা বাজে এরা পোলাপান, তাই তো? আচ্ছা, যাই হোক, কি গান হবে একটু জোরে শুনতে চাই। শোনা যায় না কিন্তু। ডিজে গান? সবাই কি নাচবো আমরা? বিয়ে বাড়ি কিন্তু মনে হচ্ছে না। আচ্ছা, যাই হোক। হ্যাঁ, হ্যাঁ। একটু গাইতে হবে।